พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุพระพุทธศาสนาคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว จุ๊วัดจุ๊วา จุ๊บ้านจุ๊จอง พร้อมกั๋นนี้เจริญปอนสาธุชนตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้นำเอาเสียงธรรมะแบบปื้นเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตี้ฟังจากวัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นในเมื่อค่ำยามคืน ขออนุโมทนาขอบคุณกับญาติโยมญาติธรรมทุกท่าน ตี้ได้ติดต๋ามรายการมาโดยตลอด กราบขอบพระคุณท่านผู้อำนวยการทุกสถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน ผู้ควบคุมการกระจายเสียง ตี้ได้เมตตาถวายเวลาและดูแลควบคุมการกระจายเสียง สู่ญาติโยมศรัทธา ปากั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์ เวลาขณะนี้ก็ 6 โมง 10 กว่านาที ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ อากาศจะเย็นก็จะไปหื้อมันเป๋นอุปสรรค ตื่นเจ๊า ชำระร่างกาย อาบน้ำอาบท่า ล้างหน้าแปรงฟัน ร่างกายก็จะสดชื่น บิดๆ ดีดๆ เต้นๆ เหียสักกำ เปื้อหื้อเส้นสายเข้าตี้เข้าตาง ยืดเส้นยืดสาย จากนั้นก็มาเตรียมแผนก๋านงานตี้จะทำในวันนี้ เปื้อหื้อกิจก๋านงานบ่บกพร่อง กิจก๋านงานจะดำเนินไปด้วยดี แก้ไขสิ่งตี้ผิดพลาด และทำสิ่งตี้ดี เติมเติมสิ่งตี้ดีตี้เฮาทำลงไป ก็จะทำหื้อทุกอย่างราบรื่นเรียบร้อยดีงามไปด้วยดี ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง วันนี้เป๋นผูกตี้ 13 ต๋อนสุดท้าย อันเป๋นผูกสุดท้าย ต๋อนสุดท้าย ต๋อนอวสาน ซึ่งเรื่องราวได้ดำเนินมาเถิงเหตุก๋ารณ์ต่างๆ ตี้มณีจันตะกุมารโพธิสัตว์ได้ประสบ ได้ฝ่าฟันทุกสิ่งทุกอย่าง ตึงฮ้ายตึงดีมาโดยตลอด แล้วก็บัดนี้บ้านเมืองก็เข้าสู่ภาวะตี้จะเป๋นปกติ หลังจากตี้ได้ปราบปรามอริราชศัตรู หมู่มิตร หมู่ประชา หมู่มวล หมู่มวลศัตรู ตี้ปากั๋นมารบราฆ่าฟัน ปากั๋นมาย่ำยี แต่ด้วยบุญญาบารมีก็มีผู้ตี้มาจ้วยเหลือ จ๋นบัดนี้บ้านเมืองก็เข้าสู่ภาวะเป๋นปกติ เรื่องราวของมณีจันตะกุมารไข่แสงจักเป๋นจาใด เจิญสาธุชนญาติโยมตังหลายได้ติดต๋ามสดับฮับฟังกั๋นในต๋อนอวสานสุดท้าย ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา มณีจันตะกุมารไข่แสง ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 13 อวสานต๋อนสุดท้ายแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนา หมู่โยธาตังหลายก็ปากั๋นผายยินดีแต๊แด่ จักได้หันป้อแม่เมียบุตรา เพราะจากปาลาเมียงมิง เมินลำยิ่งปี๋ปาย อินดูหมู่ต๋ายนั้นเล่า ป้อแม่ลูกเต้าภริยา ก็ย้อยน้ำต๋าหลั่งไห้ ตุ๊กข์โศกไหม้วอนคราง ส่วนพระบุญขวางต้าวราชก็คืนปราสาทเรืองศรี พระเตวีโจมจื้นกัญญาหลายหมื่นนาล้อมตูนขวัญ ถวายอัญชลีอภิวาทกาสีต้าวราชโสมนัสสา สนมกัญญาจ๋ำปอบ่ได้ เพราะว่าต้าวไท้หนุ่มขึ้นมา มีแต่เสียงจ๋ากำปากอันเดียวหากจ๋ำหมาย เขาตังหลายก็กราบไหว้ถามต้าวไท้ความเป๋นมา กาสีราชาเป๋นเจ้าก็ไขเรื่องเล่ายาวดี เกิดจากมณีดวงแก้วกับแก่นจันทร์แล้ว ตังหมดตังหมดหื้อปรากฏฮู้ถี่ แล้วก็หื้อจัดตี้อาบสง เปื้อจักหื้อองค์เตวีเจ้า เสด็จเข้าอาบน้ำยา สนมกัญญาก็มาถ้าผ่อ เปะบ่เมินแต๊หนอสักเต้าใด หลังจากเข้าไปแล้วปิ๊กปอกมาสู่ภายนอกหอสง รูปร่างองค์อันเฒ่าก็ก๋ายเป๋นหนุ่มเนาสาวจี เหมือนอายุ 16 ปี๋เต้าอั้น เขาหมู่นั้นก็อัศจรรย์ เพราะบ่เกยหันมาก่อน คนเฒ่าก๋ายเป๋นละอ่อนบ่เกยมี เป๋นตี้ยินดีตุ๊กผู้ก็มีหั้นแลนา อะถะมหาสัตโต ส่วนมหาสัตว์เจ้ากั๋นพญากาสีปอกเต้าคืนเมือง แล้วพระบุญเรืองธิราชก็หื้ออำมาตย์หมู่เสนาไปประกาศจ๋าบอกข่าวปกเอิ้นเป่าเจ้าประชา ตี้ย้ายเข้ามาจากตางนอก หื้อเขาปอกคืนไปอาศัยในตี้เก่า ตุ๊กผู้เล่าตังหมด นิคมชนบทตุ๊กตี้ บ่ต้องลี้ไปตี้ไหน เพราะหมดภัยศึกใหญ่แล้ว พระหน่อไท้จอมราชา ก็สั่งเสนาหมู่จ้างไม้ สร้างศาลาไว้หกหลัง คือสร้างไว้ยังประตู๋เวียงตังสี่ และสร้างไว้ตี้ประตู๋คุ้มตังสอง ศาลาตังผ่อง จ้วยกั๋นสร้างศาลากว้างวิจิตรา ประดับประดางามสง่า ด้วยจ้อฟ้าและดวงปรี เต๋มด้วยสีรูปวาด งามสะอาดผ่อกิ๋นต๋า เป๋นรูปนานาต่างๆ เมื่อก๋านสร้างเสร็จสมใจ๋ จอมเวียงใจ๋ผ่านแผ้ว ก็เอาดวงแก้วรัตนา ตี้พญาเตปากา มอบหื้อว่าถ้าใค่ได้อันใด หื้อตั้งใจ๋กึ๊ดไว้ ก็จักได้สมประสงค์ แล้วองค์พระผ่านแผ้วก็เอาดวงแก้ว แล้วอธิษฐานหื้อบันดาลดลเกิดยังแก้วประเสริฐสัตตรัตนา และอาภรณ์วัตถาแป๋งก้าบังเกิดแก่ข้าโดยดี โดยเตจะฤทธีแห่งดวงแก้ว และสมปานพระผ่านแผ้วสร้างสมมา สัตตรัตนาเจ็ดสิ่ง เป๋นแก้วล้ำยิ่งมีราคา และวัตถาพรรณนาเครื่องยอง เกื้อเกิดเต๋มห้องศาลา เต๋ต๋ามกำผาถนา กู้สิ่ง พระจอมมิ่งมณีจันทร์ ก็เอาปั๋นตานตอดแก่คนฮอดเข็ญใจ๋ ปุคคละผู้ใด ใคร่ได้เข้าไปใก้ศาลา ก็ได้ฮับมาโดยง่าย เจ้าจกจ่ายเป๋นประจ๋ำ อันว่าเงินคำดวงแก้วตี้เกิดขึ้นแล้วบ่หายสูญ เจ้าอนุกูลผายแผ่หื้อตานแก่ฝูงคน อุปมาเหมือนฝนห่าใหญ่ตกทั่วไขว้ธรณี จุ่มเย็นดี จุ่มเย็นดีทั่วลามนุษย์ถ้วนหน้า สาธุการเปิงสมปานผ่านเผ่า น้ำใจ๋เจ้าผ่องใสสี ดังปัญจนะตี้ตังห้า ไหลอยู่ทานิรันดร์นานแลนา แล้วเจ้าก็ได้หลีกเลี่ยงปาปกรรม ฮักษาศีลเป๋นประจ๋ำแก่นมั่น เพราะศีลนั้นเป๋นปื้นฐานแห่งพระนิพพานไปหน้า ถ้าแม่นว่าศีลบ่ฮักษา ภาวนาก็บ่เกิด สมาธิอันประเสริฐก็ห่างหาย ศีลตังหลาย เป๋นเบื้องเก๊าแห่งเฮาเจ้าข้าทุกคนคน ผู้ใดประสงค์มุ่งหมายผลอันกว้าง มุ่งหมายอ้างความสบาย อย่าหื้อศีลสายได้ขาด อย่าได้ประมาทลาสา หื้อแสวงหาตี้เปิ้งใจ๋ไว้ อย่าหันแก่ได้ อย่าหันแก่กิ๋น เป๋นเจ้าแผ่นดินในประเทศ ปกครองเขตเจ้าเมือง อย่าหื้อคนได้เคืองขุนได้ ตั้งตั๋วไว้เป๋นอุทาหรณ์ ดีกว่าสอนกำปาก เพราะคนเป๋นอันมากหันเฮา เขาก็จักเอาแบบอย่าง ถ้าเฮานำสร้างดังงาม เขาก็จักต๋ามตวยเจ้าหัวหน้าเข้าตางใด ลูกน้องก็ไปตางนั้น พระเจื้องจันทร์หน่อโปธาสอนพญาตุ๊กผู้ เขาก็ฮู้จ๋ำนำไป ก็มีวันนั้นแล โส โพธิสัตโต ส่วนว่าโพธิสัตว์เจ้า กับนางหนอดเนาพรหมปัน อยู่สุขสวรรค์มาบ่ขาด จ๋นโอรสราชและธิดา ใหญ่ขึ้นมาปอมีกู้ เจ้าก็ฟู่อู้กับเตวี และเสนาบดีผู้ใหญ่ ก็ตกลงหื้อสองลูกเต้าได้แก่กั๋น หาฤกษ์วันอันยิ่ง มังคละมิ่งมงคล แต่งงานลูกต๋นสองปี้น้อง อยู่ฮ่วมห้องหอมแป๋ง พระนางกองแสงผู้เป๋นย่า ก็จมจื้นนายินดี หื้อสองสะหลีหลานย่า อยู่เนิ่นจ๊านิรันดร เจ้าก็ปันปอนแก่ลูกเต้า หื้อสองเจ้าจ๋ำเริญผล เป๋นตี้เปิ้งคนไปไปนา เป๋นเจ้าฟ้าเสวยเมือง อย่าหื้อเคืองใจ๋ใพร่ เป๋นผู้ใหญ่หื้อมีสัจจะจริงจักปะสุขยิ่ง พระจอมมิ่งสอนโอรสา ปี๋วันลาล่วงแล้ว เจ้าก็กึ๊ดอ่านกระตำดี เตื้อมปารมีใจ๋ใจ๋ จ๋นอายุไกลปัจฉิมวัย จึงมอบเวียงใจ๋สัมปติราช เวนอำนาจตังผอง หื้อลูกปกครองสืบสร้างเมืองมิ่งกว้างปารา เจ้าก็เมตต๋าภาวนา บ่ขาดฮักษาศีลสะอาดเป๋นประจ๋ำ ตั้งอยู่ในธรรมอันยิ่ง ตัง 10 สิ่งตี้สอนมา ตราบจะลาแก่เฒ่า อายุเจ้าได้ปันปี๋ ต๋ามก๋ำหนดมีเมื่ออั้น แล้วพระเจืองจั๊นโปธิสัตตา ก็ม้างปัญจขันธาตังห้า ขึ้นไปเกิดจั๊นฟ้าตุสิตา ก็มีวันนั้นแลนา สัทธา อิมังธัมมเตสนัง อาหะเรตวา จาตะกัง สะโมทาเนสิ สัพพัญญู พระผ่านแผ้วเตสนาแล้ว จึงจุมนุมมายังธรรมเตสนา ผารภถ้อยตี้นางยอดซอยยโสธรา มีสิเนหา ในพระพุทธเจ้าปางก่อนเก่าก็เกยมีมา ดังตี้เตสนามานี้แล้วก็สำแดง สัจธรรมตังสี่ประก๋าน แล้วก็สโมทานกล่าวว่า พระเจ้าฟ้ากาสี กำปารมีหน่อเนาหื้อดีบ่เศร้าใสสุด ได้แก่พระสารีบุตรเถระ อัคคมหาสาวกะโหนขวา พญาโสมปิตานางนาถ ได้แก่มาราธิราชในปัจจุบัน กุวินทะหลานขวัญโสมราช ได้กลับจาติเกิดขึ้นมา ได้แก่เตวทัตตาต๋นใจ๋บาป ปองก๋ำราบเบียนพระสัตถา พญาเตปากายักขราช ได้ฉันนะอำมาตย์ในปัจจุบัน ป้อเจ้ามณีจันทร์วันนั้นเล่า ได้แก่พระเจ้าสุโธทนะปุตตะทิ ปุตตะปิตา นางกองแสงนั้นนา กลับจาติมาเป๋นนางนาฏมหามายา ปุทธมาตานั้นเล่า มาตรากตะเจ้า ในปัจจุบัน โอรสมณีจันทร์ หน่อนาฏได้เสวยราชย์แตนปิตา ได้ปิ๊กเกิดมาเอาจาติถือลาหุลราชโอรสา ลูกพระศรัทธาครูลูกห้อง ธิดาผู้น้องลูกมณีจันทร์ ได้แก่อุปละวรรณาต๋นเลิศ ผู้มาเกิดเป๋นสาวกา ตัสสะปุริสาหจาติ เกิดฮ่วมจาติราชมณีจันทร์ เป๋นก๋ำลังอันยิ่งใหญ่ จ้วยต้าวไทยปราบศัตรู จ้วยก๊ำจูพระพันเผ่า ได้แก่มหาเถรเจ้า 10 องค์ อันกดลงใน 80 องค์นั้น อันว่านางน้องจันทร์พรหมปัน ผู้มีใจ๋หวั่นปันคาด กับมณีจันตราชบ่ไกลกลา ได้แก่ยโสธรางามแง่ ผู้เป๋นแม่เจ้าลาหุลปุตตา ส่วนพญาอินตา ส่วนพญาอินตาเจ้าฟ้ากลายก็ก๋ายเกิดนากลับเป๋นอนุรุทธเถรในบัดนี้เล่า ส่วนพระพันเผ่ามณีจันทร์ ผัวนางพรหมปันนั้นเล่า ได้ตุ๊กข์โศกเศร้าเวทนา ได้ปัดภริยาเมียมิ่ง ตุ๊กข์ล้ำยิ่งเหลือใจ๋ บ่ใจ้ใผตี้ไหนนั้นเล่า ได้แก่ตถาคตะเจ้าสยามภู ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะสงสาร เถิงเนรปานเวียงแก้วอันเป๋น ตี้แล้วตุ๊กข์นานาอันคนและเตวดาหากไหว้ ตุ๊กวันใจ๋ใจ๋ว่าสาสา ในกาละบัดนี้แลนา เสสาปุริสา อันว่าปริษัทตังหลายตี้ค้างในได้ร่วมบุญสร้างสมภาร กับพระผู้บานก่อนกี้ ได้แก่ปริษัทตังสี่ดีหลี คือได้ภิกขุภิกขุณีนั้นเล่า ผู้ได้เข้ามาปปจา ในศาสนากูตถาคตะ และอุปาสกะผู้อุปาสิกา ผู้มีปสาทะศรัทธาหันแจ้งในกำสอนแห่งเฮารา เอาติรัตนาสามสิ่งเป๋นตี้เปิ้งยิ่ง บ่วอนบ่ไหวเฟือนคลอน มั่นแก่นสนิทแนบแน่น ปายปาบ่มาบ่ลามาย ดูราภิกขุตังหลายตุ๊กผู้อันตั้งอยู่และดาฟัง ยังจาตะกังมาแต่เก๊า เรื่องแห่งเจ้ามณีจันทร์ อันเฮาใค่ปั๋นสำแดงสู่ หื้อต้านตุ๊กผู้จุ่งจ๋ำเอา เป๋นคติบรรเทาใจ๋ละ ยังปิยะสิเนหา สิ่งอันใดนาเฮาฮักมัน สิ่งอันนั้นย่อมนำมา ยังตุ๊กข์นานาต่างๆ เมื่อสิ่งนั้นม้างหายไป ย่อมนำความอาลัยมาสู่ หื้อโดยกึ๊ดฮู้โดยผญา ว่าสิ่งใดนา ว่าสิ่งอันใดนาเฮาเข้าไปหมายมั่น สิ่งอันนั้นตี้บ่นำตุ๊กข์มา บ่เกยมีเลยนาในโลก เฮาได้โศกเศร้าโศกเวทนา ก็เพราะสิเนหาฮักยิ่งกับเมียมิ่งในบุพเพ บัดนี้กำสิเนอันนั้นบ่มายึดมั่นในใจ๋ เฮาป๋งป่อยไปบ่ค้าง ใจ๋เฮาว่างอยู่ต้ามกลาง ปลงป่อยวางละไว้ จิ่งบ่ได้ตุ๊กข์โศกไหม้อันใด ต้านจุ่งจ๋ำใจ๋ใส่เอาไว้ หมั่นกระตำดีใจ๋ใจ๋เป๋นอาจีน หื้อฮักษาศีลอย่าประมาท ก้อยคิดก้อยขาดกระตำไป งดเว้นเมื่อใดเฮาดีเมื่ออั้น คะแนนมีใจ๋มั่นอย่าเวไหว หื้อสั่งสอนใจ๋ใจ๋ใจ๋ เอาใจ๋ใส่ภาวนา มีใจ๋เมตต๋าอ่อนอ้อย สังคหะปลดป่อยสัตว์ตังหลาย ตี้ควรจักต๋ายและมีโต้ษ จ้วยผายโผดเอาบุญ ย่อมจักเป๋นกุณไปหน้า ปาสู่จั๊นฟ้าและเมืองคน จักเป๋นกุศลอันผ่องแผ้ว หื้อได้เถิงเวียงแก้วยอดมหาเนรปาน บ่อย่าจะแลนา เตสนาปริโยสเน โสตาปันนาตินิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา อันว่าปัณณสัตว์สี่ประเภท ก็เถิงธรรมวิเศษมีโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมปานอันได้กระตาธิก๋านมาแต่ก่อนก็มีว่านั้นแลนา มณีจันตะจาตะกัง นิฏฐิตัง ขีญา อันสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องมณีจันตะจาดก อันยกมาแต่เก๊า ตราบต่อเต้าเถิงปาย ก็บัวระมวลกาละควรเต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ ก็จบอวสานลงเป๋นตี้ปริปูรณังไปเรียบร้อย มณีจันตะกุมารไขแสง ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้ออี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ได้สดับฮับฟังกั๋นตึงหมดตึงมวล 13 ผูก ก็ประมาณ 20 ต๋อน สลับสับไปบางผูกมีความยาวก็แบ่งช่วงเป๋นต๋อนเป๋นต๋อนต๋ามเวลา บัดนี้มาเถิงอวสานปริปูรณังไปเป๋นตี้เรียบร้อย ญาติโยมตังหลายก็เก็บแกะก้อนไก๋เอาสาระเรื่องราวในเนื้อเรื่อง เอาไปประยุกต์ใจ๊ ซึ่งมณีจันตะกุมารโพธิสัตว์เจ้า ก่อนตี้จะได้มาประสบพบกับความสำเร็จ ความสำเร็จบริบูรณ์ในบั้นปลายชีวิต ก็ต้องผ่านปัญหาอุปสรรคมานานับประก๋าน นับตั้งแต่ไปปบไปปะใส่กับพรหมปั๋น ได้ไปกิ๋นแขกแต่งงานอยู่ตวยกั๋นก็ได้บ่เมิน บ่เมินนานก็ต้องมาปัดมาพรากจากกั๋นไป แล้วก็ไปปบไปปะหากั๋นแหม ปู๊นตี้เมืองยักษ์เมืองเย็น ในระหว่างช่วงนั้น ก็มีตึงดี มีตึงฮ้าย คละเคล้ากั๋นไป ซึ่งตั๋วละครต่างๆ ถ้าย้อนผ่อเข้ามาแล้ว อย่างตี้ตุ๊ลุงได้บอกไปเมื่อต๋อนก่อนว่า สิ่งต่างๆ เหล่านี้ เมืองต่างๆ เหล่านั้น ถ้าปอจะอนุมานเข้าก็คือต๋นตั๋วของเฮาเนี่ย เมืองอะหยังก็มีในตั๋วเฮาเนี่ย ยักษ์ก็มีในตั๋วเฮาเนี่ย กู้อริต่างๆ ก็มีในตั๋ว คืออะหยัง คือกิเลสตัณหาต่างๆ นั่นละ ตี้จะเป๋น มูลเหตุหื้อจิตใจ๋เฮาบ่สงบ จิตใจ๋เฮาบ่เยือกเย็น บางวันใจ๋เป๋นมาร บางวันใจ๋เป๋นพรหม บางวันใจ๋เป๋นพระ บางขณะจิตใจ๋เบิกบานแจ่มใส ถ้าต๋าไปหันใส่อันใดตี้เป๋นสิ่งตี้เปิงอกเปิงใจ๋ อันนั้นก็จะเป๋นความสดชื่นเบิกบาน ถ้ามีอันใดตี้บ่สะอกใจ๋ หันอันใดก็บ่ตัดหูตัดต๋า บ่ตัดอกตัดใจ๋ อันนั้นก็เดี๋ยวก็จะต้องมียักษ์เข้ามาตวยละ ยักษ์คือหยัง ความโกรธ เข้ามาครอบมางำ จิตใจ๋รุ่มเร้าเร่าร้อน จิตใจ๋กระวนกระวาย ฮักนักก็ตุ๊กนัก ห่วงนักก็ตุ๊กหลาย เนี่ย อย่างอันมณีจันทร์ฮักกับพรหมปั๋น เกิดความฮักมาก็ตุ๊ก พลัดพรากจากกั๋นก็จ๋ำเป๋นต้องไปตวย ไปเซาะหา ผจญภัยต่างๆ สิ่งเหล่านี้ญาติโยมตังหลายก็คือ ถ้าเฮาห่วงข้าวห่วงของ เพราะกิเลสตัณหามันพองนัก จิตใจ๋เฮาก็จะหดหู่ เมื่อสิ่งนั้นมีอันต้องพลัดต้องพรากต้องจากไป ตรงกันข้าม ถ้าจิตใจ๋เฮาเบิกบาน จิตใจ๋เฮาแจ่มใสโดยมีศีลมีธรรม ฮู้จักว่าความพลัดพรากจากกั๋นนั้นมันเป๋นสัจธรรม แม้กระทั่งตนตั๋วเฮาก็บ่จีรังยั่งยืน ทุกสรรพสิ่งมีเกิดขึ้น มีตั้งอยู่ แล้วก็ดับไป บ่มีอันใดตี้จะยึดครองเป๋นของเฮาได้ตราบชั่วนิจนิรันดร์กาล แม้แต่กระทั่งตั๋วของเฮา เฮาก็ยังเอาไว้บ่ได้ จีวิตเฮา เฮาก็ยังฉุดไว้บ่ได้ นับประสาใดเล่าจะไปฉุดเอาของเปิ้นมาเป๋นของเฮา ตนตั๋วเฮามีก๋านเกิด แก่ แล้วก็เจ็บ จากนั้นก็ต๋าย หมุนเวียนกั๋นไปเช่นเนี้ย สัจธรรมเหล่านี้เกิดขึ้นตลอด แต่เฮามักจะมีมิจฉาทิฏฐิ ความหันผิด เข้ามาครอบงำ บ่ได้กึ๊ด บางเตื้อเปิ้นว่าเปิ้นอบเปิ้นบอก เฮาก็บ่ค่อยใส่ใจ๋ ฉะนั้นญาติโยมตังหลายเน่อ ฟังแล้วเก็บเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน โดยก๋านประพฤติปฏิบัติต๋ามศีลต๋ามธรรม อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ของอันใดมันจะเป๋นของเฮา มันก็เป๋น ถ้ามันบ่เป๋นของเฮา มันตึงบ่เป๋น เปิ้นว่าของอันใดถ้ามันจะเป๋นของเฮา อยู่ป๋ายฟ้ามันก็ตึงตกลงมา ถ้ามันบ่เป๋นของเฮา อยู่ใก้ตั๋ว นอนตึงวันก็ตึงบ่ใจ้ของเฮา เนี่ย ผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์เปิ้นก็แนะก็นำก็สอนเฮามาตลอด แต่เฮา หมู่เฮาตังหลายส่วนมากก็อย่างตี้ได้บอก มิจฉาทิฏฐิ ความกึ๊ดความหันตี้ผิดเข้ามา มันก็เลยเดือดร้อน ดังนั้นฝากไว้เน่อ กับป้อออกแม่ออกศรัทธานาบุญตังหลาย หมั่นสร้างกุศลผลบุญ เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม อันไหนตี้ปอจะสละได้ก็สละไป จ้วยสงเคราะห์อนุเคราะห์เปื้อนมนุษย์ร่วมโลก มีเมตตากรุณามุทิตาอุเบกขาต่อกั๋น บ้านปี้เมืองน้อง บ้านใก้เรือนเคียง จ้วยกั๋นสงเคราะห์อนุเคราะห์ อยู่ตวยกั๋นไป ตี้สำคัญแล้วไซร้ หื้อนำเอาศีล หลักศีลหลักธรรม บ่นักบ่หนา ขอเมตต๋าเอาห้าข้อก็ปอละ ถ้าทุกบ้านทุกจองทุกท่านทุกคนมีศีลห้าเหมือนกั๋นหมด ตำรวจก็บ่ต้องมี ทหารก็บ่ต้องมี คอกก็บ่ต้องมี เพราะต่างคนก็ต่างบ่ไปลักไปจกใผ บ่ไปฆ่าใผ บ่ไปเบียดเบียนใผ ผัวใผเมียมัน บ่จุล่าย บ่อู้จ๋า บ่เย้าแย้ บ่ยุแหย่หื้อเปิ้นผิดหัวกั๋น เหล้ายาป๋าปิ้งสิ่งเสพติดก็บ่มี ห้าข้อเตี้ย โลกทั้งโลกจะอยู่เย็นเป๋นหิมะ มีความสุข ฝากไว้กับญาติโยมตังหลายในวันนี้เน่อ ก็วันต่อไปก็ฟังธรรมเรื่องใหม่ ก่ำลังจะเซาะมา ก็วันนี้ก็ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็ขอแจ้งข่าวประชาสัมพันธ์หื้อสาธุชนญาติโยมตังหลายเน่อ ได้ฮับทราบตวยกั๋น ก็วันนี้ ต้านใดปอมีเวลาตี้บ่ได้ติดภาระใดก็เจิญเน่อ ร่วมงานพิธีปิดศพ ต้านวรพจน์ กัมมะชันโท วัดรองเจ้าอาวาสวัดป่าป๊าวนอก วันนี้จะได้มีพิธีปิดศพ หลังจากตี้ได้ตั้งบำเพ็ญกุศลมาได้ห้าหกคืนมาละ วันนี้ก็จะปิด กำหนดก๋านปิดศพไว้ ส่วนก๋านบำเพ็ญกุศลเมื่อใดก็จะแจ้งแหมกำนึ่ง แล้วก็วันนี้วันตี้ 18 เหลือเวลาแถมประมาณ 10 กว่าวันเน่อ ก็จะเถิงวันกำหนดนัดหมาย กำหนดหยังตุ๊ลุง ก็กำหนดงานนัดหมาย สืบโหราจะต๋า แล้วก็งานสมโภชมหาพุทธาภิเษก ปลุกเสกวัตถุมงคลต่างๆ ตี้วิหารหลวงวัดวังสิงห์คำเน่อ ลวดถือโอกาสส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ในคืนวันตี้ 31 กำหนดก๋านวันตี้ 30 วันตี้ 30 จะอังคาสราธนาพระเจ้าทองคำ หลวงป้อพระสิงห์คำ เข้าสู่ร่มอารามข่วงแก้วตังสาม วัดวังสิงห์คำ วันตี้ 31 ภาคเมื่อวันก็ตกแต่งดาจัดสถานตี้ ตั้งแต่ภาคค่ำอันเป๋นวันสุดท้ายของปี๋ 2563 ตั้งแต่ทุ่มเกิ่ง หรือ 7 โมงเกิ่งมะแลงเมื่อคืน ก็เริ่มพิธีไปต๋ามลำดับ สูตรโยโกฮ้อง พระเถราจารย์นั่งปรก สวดมนต์ตั๋นไปต๋ามลำดับ ไปจ๋นกระทั่งเถิงส่งปี๋ คือเตี้ยงคืน ส่งปี๋เก่า ต้อนฮับปี๋ใหม่ จากนั้นก็ดำเนินก๋านฟังเตสน์ฟังธรรม สวดเบิกกั๋นต่อไป เริ่มกวนข้าวติ๊บ ข้าวมธุปายาสไป จ๋นกระทั่งรุ่งเจ๊า ประมาณตี 4 ก็จะได้สวดเบิกเนตรพระเจ้าทองคำ หลวงป้อพระสิงห์คำ และพระพุทธรูปต่างๆ โปรยข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย จากนั้นก็จะถวายข้าวมธุปายาส ถวายสังฆทานแด่พระเจ้าพระสงฆ์ ฉันจังหันเจ๊า เป๋นข้าวต้มเลี้ยงศรัทธา ข้าวต้มยามเจ๊า จากนั้นก็ 9 โมงเริ่ม ช่วงสุดท้ายก็คือสืบจะต๋าเสริมบารมีสิริมังคละมงคลต้อนฮับปี๋ใหม่ ลานก๋างข่วงแก้วอารามตังสามวัดวังสิงห์คำเน่อ ไม่รู้จะไปที่ไหน ปักใจเชิญทุกท่านที่ลานวัดวังสิงห์คำเน่อ ถ้าสะดวกวันตี้ 1 นั้นน่าจะดี เพราะวันตี้ 31 ก็จะเป๋นค่ำเมื่อคืน ถ้ามานอนนี่ได้ก็ดี แต่ถ้าจะปิ๊กมันจะลำบาก ก็ถ้าเป๋นไปได้เจิญจวนเน่อ เบิกฟ้ารุ่งอรุณวันใหม่ เข้ามาฮับปอนปี๋ใหม่ เสริมสิริมังคละมงคลในวังเน่อ วังสิงห์คำ นอกจากนั้นญาติโยมตังหลาย ต้านผู้ใดมีเจตนาศรัทธาอยากจะร่วมสร้างตานบารมีธรรม ในก๋านตี้จะร่วมตานต้นเงิน ต้นทอง ต้นเพชร เปื้อนำปัจจัยใจ๊จ่ายในก๋านสมโภชพระเจ้า เสร็จแล้วก็เหลือนั้นก็จะยกไปเป๋นก๋องทุน ในก๋านรื้อถอนก่อสร้างกุฏิสงฆ์โฮงหลวงของวัด ก็ขอเจียเจิญเจริญปอนเน่อ ได้ร่วมกั๋น มีต้นเงิน ต้นทอง ต้นเพชร ต้นเงินก็ต้นละ 300 บาท ตางวัดก็จะมอบเหรียญ เหรียญหลวงป้อพระสิงห์คำรุ่นแรก สดๆ ร้อนๆ หื้อนึ่งเหรียญ พร้อมปฏิทินปกติล้านนา เป๋นเจ้าภาพต้นทองต้นละ 500 บาท ตางวัดก็จะมอบพระกริ่งหลวงป้อพระสิงห์คำนึ่งองค์ พร้อมปกติปฏิทินล้านนา เป๋นเจ้าภาพต้นเพชรก็จะได้มอบหลวงป้อพระสิงห์คำองค์ลอยแบบโบราณนึ่งองค์ หรือจะให้จะฮอมต๋ามกุศลและจิตเจตนาศรัทธาก็ได้เน่อ ก็แจ้งข่าวสารหื้อญาติโยมตังหลาย หรือว่าต้านจะร่วมเป๋นเจ้าภาพกัณฑ์เตสน์ เป๋นเจ้าภาพสังฆตาน ถวายพระเจ้าพระสงฆ์ในงาน ก็ติดต่อแจ้งความจ๋ำนงได้ชุดละ เฉพาะสังฆตาน ก็ 500 บาท ถ้าจะร่วมปึงยอดตึงตานก็ 2,500 กัณฑ์เตสน์ชุดละ 3,000 ก็เจิญจวนติดต่อแจ้งความจ๋ำนงได้ วันนี้ขออนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้มาให้มาฮอม มาฮ่วมบุญกิ๋นบุญตานเน่อ ตุ๊ลุงก็ก่ำลังฮ้ายลงบัญชี เป๋นอย่าง เป๋นอย่าง ตี้ฮอมแผ่นทองคำเปลว ตี้ฮอมผ้าป่าก็ดี ตี้ฮอมสีทาตั๋วหนอนก็ดี ก็เอามาแยกลงบัญชี แต่ด้วยว่าศาสนกิจก็หนาแน่นช่วงเนี้ย เมื่อวัน เมื่อค่ำ เมื่อวัน วันค่ำคืนฮุ่ง ก็ยังบ่ได้ลงบัญชีเป๋นยะเป๋นอย่างดีๆ สลับสับสนกั๋นอยู่ ก็จะแยกแยะแล้วก็จะได้เอามาประชาสัมพันธ์หื้อญาติโยมตังหลายตวย บ่ต้องกั๋วเน่อ ว่าเงินทองของต้านจะสูญจะหายไปกับดินกับทราย ทุกอย่างตุ๊ลุงต้องลง ต้องบันทึกหื้อมันเรียบร้อย เปื้อแจ้งต่อไฟ ใสต่อน้ำ เงินของเปิ้นเป๋นเงินบริสุทธิ์ หามาด้วยหยาดเหงื่อหยาดไค เปิ้นเอามากิ๋นมาตาน ก็ต้องดำเนินก๋านต๋ามวัตถุประสงค์ ทุกบาททุกสตางค์จะมีบัญชีตรวจสอบได้ ก็ฝากไว้กับญาติโยมตังหลายเน่อ ต้านผู้ใดจะร่วมก็ติดต่อแจ้งความจำนงเข้ามาได้ เอาละ วันนี้ก็จะปอมีเวลา เหลือเวลาแถมประมาณ 10 นาที จะได้เปิดหน้าไมค์อู้จ๋า เพราะว่า 10 นาทีนี้จะมีแฟนมิตรรักแฟนรายการ แฟนพันธุ์แท้ประมาณกี่สาย ก็เดี๋ยวก่อนกา อ้ายเบลยังบ่ได้เปิดเตื้อลู ก่ำลังจะบอกอยู่ ก่ำลังจะเอ่ยอยู่ตะแล่ตะแล่แล้ว ใจ๋เย็นๆ เดี๋ยวก่อน เปิ้นก่ำลังอะลำบทอยู่ มันตึงหม้อได้ แล้วก็บ่ฟังเปิ้นโดดนะ อ่ะ หื้อมันอู้หื้อมันแล้วใจ๋มันก่อน ว่าจะใด เออ เอา ว่ามา เดี๋ยวก่อนกะ เปิ้นยังบ่กั๋นทำกั๋นเทิมอะหยังตี้ไหน กั๋นทำอะหยัง กั๋นทำตี้จบไปเนี่ยกะ อันละ 100 ลูกละ 100 ละ 100 100 เนี่ยกะ อ๋อ ปู๋จากั๋นทำกั๋นตี้เตศน์นี่เนาะ ครับ เออ เออ ได้ ได้ ครับ 13 ผูก เอาตึง 13 กะ 13 ผูกเลยครับ 13 ผูก 13,000 เนาะ ถือว่า กะ เออ ครับ ครับ เออ สาธุ สาธุ อนุโมทนา เจริญปอนบุญฮักษาเน่อ โอ้ เป๋นว่าเปิ้นใค่ตานกั๋นทำ ใผตึงตานเปิ้น อ่ะ ขอบคุณเน่อ กับอ้ายเบล ปี้อ้ายธีรวุฒิ มากเมือง ขอปู๋จากั๋นเตศน์กั๋นธรรม มณีจันตะกุมารไขแสง ตี้ตุ๊ลุงเตศน์จบไป 13 กัณฑ์ อ้ายเบลร่วมกั๋นละ 100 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 13 กัณฑ์เป๋น 1,300 ขออนุโมทนาขอบคุณเน่อ ถวายตานตุ๊ลุง ตุ๊ลุงก็ยกไปใส่ปู๊นน่ะ วันขึ้นต้นปี๋ใหม่หื้อได้บุญสองต่อ ขอบคุณตวย อันตะกี้จะอู้หยังฮู้ต่อลืมไปละ เอ้า ลวดเปิดฮับหน้าไมค์เลย อ้ายเบลปฐมฤกษ์เบิกฟ้าละวันนี้สายแรก อ่ะ สายต่อไปใครจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 0817836540 อ่ะ เข้ามา ใครจะอู้จะจ๋าตวย เหลือเวลาแถมประมาณ 8 นาที 8 นาที ก่ำลังสายแรกมีอ้ายเบลมาก่อนเปิ้น แล้วก็ร่วมเป๋นเจ้าภาพ บ่ใจ้ร่วมเป๋นเจ้าภาพ ร่วมปู๋จากั๋นเตศน์ ตี้ตุ๊ลุงเตศน์จบไป โอ้ ถ้าได้จะอี้หมดนี่ โอ้ ก็เดี๋ยวจะเซาะอันตี้มันกลับใหญ่ๆ หลายๆ ผูก ผูกละ 100 ละ 100 คนนั้นหน่อย คนนี้หน่อยนี่ โอ้ ม่วน อันนี้อู้เล่นบ่ได้เน่อ ฮอมก็ได้ บ่ฮอมก็ได้ แต่เมื่อมีจิตเจตนาอันแรงกล้า ศรัทธาประสาทะ ความเจื้อความเลื่อมใส ใค่กิ๋นใค่ตานก็บ่ห้ามนะ โดยเฉพาะอย่างอ้ายเบลนี่ ตาน เถิงแม้นว่าเปิ้นจะบ่สะดวกในก๋านประกอบอาชีพอย่างเฮา หูดี ต๋าดี ตี๋นดี มือดี แต่เปิ้นก็มีเจตนาฮอมไปต๋ามตี้ฮิมาหาได้เน่อ ขอขอบคุณตวยกับอ้ายธีรวุฒิ มากเมือง หรือน้องเบล ขอบุญฮักษาอยู่ดีมีสุขเน่อ หื้อสุขภาพสมบูรณ์แข็งแรงตวย มีก่อ มีก่อ ใครจะอู้ตวย เอากดเข้ามา 0817836540 0817836540 ถ้าอาจ๋ารย์พระครูอภิวัตร ผอ.คลื่นสีขาวว่า ตุ๊ลุง บอกเบอร์โทรเจื้อๆ คนเฒ่ามันฟังโจทย์บ่ตัน อี้โล วันนี้ก็จะบอกหื้อเจื้อๆ โล ทดลองทุกสูตร 0817836540 ก็หมู่เก่านะ แม่ศรีนวล ลันจวนเหมือนเดิม เข้ามาว่าจะใด หมู่เก่าหน้าเก่า ขี้เก่าขี้ฟันเดิมๆ จบแล้วก็ขอลา 1 ปี เพราะมันไม่มีใครฟังละ เขาเบื่อตุ๊ลุงหมดละ เบื่อกั๋นก็เบื่อเนาะ ปี 65 เจอกั๋นใหม่ คนหน้าเดิมเนาะ หน้าเดิมๆ ก็ปะกั๋นเดิมๆ เขาว่าใดก็ เขาว่าใด ใส่เต้าใด เต้าอ้ายเบี้ยวก่อ เต้าอ้ายเบี้ยวเปิ้นหาตังค์ได้ตึงวันเนาะ อันนี้เดือนนึ่งได้ 6,000 เนี่ย เดือน 6,000 เอามาฮอมก็ อันนี้เตศได้เดือน 2 เดือนโล เออ สาธุ อ้ายเบี้ยวหื้อ 1,300 อี่แม่ได้ 2,000 เนาะ สาธุเน่อ อนุโมทนา เจริญปอน เออ แม่ศรีนวล ลันจวน เตื่อมกั๋นทำเน่อ แต่เปิ้นบอกอ้ายเบี้ยวเหย ก๋านอ้ายเบี้ยวบอกเลย 1,300 บาท ผูกละ 100 เนี่ย คนจริง แน่จริง เปิดเผย เอาแม่ศรีนวลถามเต้าใด ใค่หัวแฮ่ๆๆ แต่พ่องเล่นพ่อง อู้กั๋นหนัว ใค่หัวยามเจ๊าเน่อ ก็อนุโมทนา สาธุ สายตี้สาม เด็กหญิงจันทร์ฟองละออ จากปงดอน แจ้ห่ม ลำปาง ว่าจะใด ไก๋เนาะ เอาว่า ถ้าไก๋ไปติ๊กๆ อะ ฮะ ถ้าไก๋ไปติ๊กๆ อะ ใหญ่ไก๋หยัง ก็ไก๋เจียงใหม่น่ะ เดี๋ยวจะหยัง มันไก๋อะ โอ้ มันมีแต่หมู่ อ๋อ อู้ มันเดี๋ยวง่าย มันต้องไปรอหมู่รอฝูงอะ คันนี้มีสตางค์เด้อ เหมาเครื่องบินมาเลย มันจะมอกใด เจ้า เจ้า เออ ให้กำลังใจ๋ด้วยตุ๊ลุงเน่อ สาธุ สาธุ เจริญปอนเน่อ โยมแม่จันทร์ฟองละออ บ้านปงดอน แจ้ห่ม ลำปางหนา ลำปางหนาไปเจอเมืองแป้แห่ระเบิด อ๋อ มีสามสาย เตศจะขี้ปุ๋มแบบปองแบบปอง อีดก็อีด เสียงก็แหบก็แห้ง ก๋ำลังใจ๋หายหมดเนาะ ฟังนะ เสียงป้อมหมีนี่เนาะ อ้าว ใผจะอู้ตวย ใผจะมาฮ่วมพ่อง วันตี้ 1 มาฮับปฏิทินเนาะ ปฏิทินปักกะตืนล้านนา ไว้หามื้อจั๋นทร์วันดี ขึ้นเฮือนใหม่ กิ๋นแขกแต่งงาน เปิดร้านซื้อรถ แล้วก็ร่วมโมทนาบุญตอดตานต้นเงินต้นทองต้นเพชร ก็จะมีพระวัตถุมงคลมอบหื้อเป๋นบรรณาการของขวัญปี๋ใหม่ มีแล้วกะ มีได้เปิดเพลงหื้อฟังเน่อ เหลือเวลา 5 นาทีนี่นะ เสียงแหบลง แหบลง ธรรมจบพอดีละ เดี๋ยวมณีจันตะกุมารไขแสง เอา เจริญพรเด็กหญิงบุญปั๋นมีงาน สวัสดี ส่งท้ายปี๋เก่า เอา ส่งท้ายก่อน แล้วเนาะ เออ ละครจบแล้ว จบละ แต่ว่าเอาเทปเก่าออกมาตอนฟังก็ม่วนก็หรอก เออ แต่ว่าก็ไปงานศพ วันนั้นก็งานศพมันแม่ มันเป๋นเวลาตี้มันจะฟั่งปิ๊กจะได้ มันก็ตึงบ่ตัน ฉันเพลแล้วก็เตี้ยง แล้วก็จะมาไปวัด มันตึงบ่ตัน เออ ข้าก็ครูลงไปวัดศพเปล่าๆ เออ มันเป๋นลูกน้องขึ้นล่อง ขึ้นล่อง ขึ้นล่อง วันนี้แหมฮะ เจ้า วันนี้เปิ้นปิด เจ้า วันนี้แหม วันนี้ก็ถ้าจะบ่ได้ออกหะเมาะ ลองดูก่อน เจ้า ถ้ามาตันก็ตัน ขอบคุณเน่อแม่เน่อ บ่เป๋นหยังเจ้า เออ สาธุ สาธุ อนุโมทนา เอา เด็กหญิงบัวคำว่าจะได้ ไหว้สาเจ้า เออ เจริญปอนแม่ ใก้ๆ ปู๊นเลย ส่งมานะ ไม่เป็นไรจ้ะ เจ้า เออ สาธุ อนุโมทนาเน่อ ขอบคุณแม่บัวคำ ก่ำปูคา เอา เด็กหญิงปราณีว่าไง เจ้า ฟังอยู่เจ้า เออ มันก็หมู่เก่าๆ หมู่เฮา มิตรรักแฟนรายการ มิตรรักแฟนแท้นะกะ เจ้า เออ เปิ้นจะว่าหยังกะ ไปไก๋ๆ เบื่อขี้หน้า อะหยัง อะหยัง เขาว่าหยังกะ ลืมจื้อ ลืมละ กำเขา เขาจังว่าเล่น วันนี้หมู่ก็หมู่ บ่เบื่อเจ้า ฟังเสียงตุ๊อุ๊ยอยู่ เออ ตุ๊อุ๊ยเฒ่านักแกแล้วนะ อายุ 98 แล้วดิ สาธุเด้อ วันตี้ 1 ปะกั๋น เจ้า เจ้า เจริญ ถวายก๋ำลังใจ๋เจ้า สาธุ อนุโมทนา ไปถวายตวย เออ เจริญปอน ขอบคุณโยมแม่ปราณี หนองแต้น เสือใต้มาแล้ว สิงห์เหนือหายแสบวันนี้ หนาวก่ะ สิงห์เหนือ อนุโมทนาขอบคุณทุกเสียงทุกสายตี้เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ใก้จะสิ้นปี๋แล้ว เออ ตุ๊ลุงก็จะเฒ่าไปแหมปี๋เนาะ ฟังแม่ปราณีเปิ้นว่าเสียงตุ๊ลุงเหมือนตุ๊อุ๊ย เออ ตุ๊อุ๊ยก่ะ ตุ๊อุ๊ยก่ะเนาะ ตุ๊อุ๊ยก่ะ ก่ำลังได้อายุ90 ป๋ายอยู่นี่ เริ่มจะบ้องๆ ไปแล้วเนาะ แก่ไปเฒ่าไป ใจ้หยังเนาะ หยอกล้อเล่นกับปี้น้อง ป้อออกแม่ออกศรัทธา บ่หื้อเครียดกั๋น ตื่นเจ๊า ใค่หัวยามเจ๊า รับอรุณวันใหม่ ทำจิตใจ๋หื้อเบิกบานแจ่มใส ขออนุโมทนาขอบคุณเนาะ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ วันก่อนได้นำปัจจัยร่วมเป๋นเจ้าภาพรัตนบัลลังก์โต๊ะแต้นตี้ประดิษฐานพระเจ้าในวิหารแถมสองตั๋ว และปิดทองจะเอามาตั้ง เปิ้นร่วมเป๋นเจ้าภาพทั้งโต๊ะ โต๊ะนี้ตั๋วละ 16,500 บาท สองตั๋วก็ 20,000 30,000 ป๋าย 33,000 ก่ะ 33,000 มา 35,000 นี่บ่ได้รวม 16,500 บวกกั๋นสองตั๋ว แล้วก็เป๋นเจ้าภาพซอ โอ้ มาฟังซอกั๋นเนาะ ตอยเลแลด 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 ร้อนบอบนะ อ้าว เจริญปอน ใผเอ่ย ว่า วันตี้ 1 แม่จินดาจะไปนะเจ้า เจ้า มาเลยเจ้า เจ้า เอาสตางค์ เอาต้นผ้าป่ามาตวยนัก ๆ เจ้า เจ้า สาธุ อนุโมทนา จินดา เด็กหญิงจินดา นามสกุลอะไร เตชะ อ๋อ เตชะเนาะ สาธุ บ่อสร้างเจ้า สาธุ สาธุ ปี้น้องบ่อสร้างมากั๋นหลายๆ เด้อ เจ้า เจริญปอน ขอบคุณโยมแม่จินดา เตชะ บ่อสร้างก็จะมาวันตี้ 1 ปะกั๋นเนาะ รวมพลคนมรดกธรรมกำเมือง มาเต๊อะเนาะ มากั๋น โอ้ เต็มลานวัดนี่ซ้ำดี ตุ๊ลุงแป๋งฝึงฝ้ายเต็มมา บ่ใจ้ตุ๊ลุงขึง โยมกับตุ๊เจ้าเขา ตุ๊ลุงมีก้าปากบ่ได้ เดี๋ยวว่าข้า เปิ้นเยียะหาว่าตั๋วขึงนี่เหรอ หั้น อู้ไปอู้ไป จบพอดี เวลาหมดพอดี ก็ลากั๋นตี้นี่ก่อนเนาะ วันพูก วันพูก วันพูกวันเสาร์ เออ วันพูกวันเสาร์ คลื่นสีขาวเปิ้นลิงก์ ลาบ่ได้ ปกติธรรมจบเรื่องจะลา วันพูกลาบ่ได้หาเหมาะ คลื่นสีขาวเปิ้นลิงก์สัญญาณไป ก็ต้องออกก่อน เดี๋ยววันต่อไปก็ค่อยว่ากั๋น ขอล่ำขอลาจากญาติโยมศรัทธาไปก่อนเนาะ วันนี้ขอความสุขสวัสดี ความเป๋นสิริมังคละมงคล ความสำริดสำเร็จผลทุกอย่างตี้ท่านปรารถนาจงบังเกิดขึ้นเน้อ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ